హాయ్ వ్యూయర్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఇట్స్ మీ చెర్రీ. అందరూ ఎలా ఉన్నారు? బాగున్నారా? నేనైతే చాలా బాగున్నానండి. ఈరోజు గార్డెన్లో ఒక సరికొత్త పని చేశానన్నమాట. ఏంటి అంటే అది ప్రేయర్లో అటెన్షన్లో ఉండే మొక్కలన్నీ తీసి ఇలా సెట్ చేశానన్నమాట. ఎందుకు అంటే ఈ వర్షం బాగా రోజు పడుతూ ఉండి కింద ప్లేట్స్లో అన్నీ వాటర్ అలాగే ఉండేసరికి బాగా వాటర్ అనేది ఎక్కువ అయిపోతుంది అండ్ వేర్లు కుళ్ళిపోతాయేమో అన్న భయం వేసి మొత్తం ప్లేట్స్ అన్నీ తీసేసాను అనమాట. అండ్ తీసి ఇవి కూడా నేను దూరంగా కాకుండా కొంచెం ఇలా అయితే పెట్టాను. ఎందుకు అంటే ఇప్పుడు ఎలాగూ వర్షాకాలమే, ఆకులైతే ఎలాగూ రాలవు, కొత్త చిగుళ్ళు వస్తాయి తప్ప. అందుకని చెప్పేసి క్లీనింగ్కి కూడా ఏం ప్రాబ్లం ఉండదులే అని చెప్పేసి ఇలా సెట్ చేశాను అనమాట. అండ్ ఇందులో ఏవేవి ఎలా పెట్టానంటే ఇదిగోండి, ఈ 8 ఉన్నాయి కదా, ఈ 8 కూడా మన జాస్మిన్ అనమాట. సన్నజాజి, చుక్కమల్లి, బొండుమల్లి, మల్లి ఇలా అన్నీ ఉన్నాయన్నమాట. అండ్ ఇది వచ్చేసి నాకు తెలిసి బొప్పాయి అనుకుంటా, ఇది వాము. అండ్ ఈ 5 వచ్చేసి మందారం చెట్టు, అండ్ ఇవి 2 నైట్ క్వీన్. సో ఇవన్నీ ఇక్కడ ఇలా సెట్ చేశాను. అండ్ రోజా ఫ్లవర్స్ ఉన్నాయి కదా, మొత్తం రోజా ప్లాంట్స్ మొత్తం అన్నీ, రోజ్ ప్లాంట్స్ మొత్తం అన్నీ ఇక్కడ మొత్తం పెట్టాను. ఇదిగోండి 12 ఇలా సెట్ చేశాను అనమాట. అండ్ చూస్తే ఏదో కొంచెం ఓకే ఇవి కూడా కొంచెం బాగా యూనిఫామ్లో ఉన్నాయన్నట్టు అనిపించింది. అండ్ ఇలా దగ్గరికి చూస్తుంటే కూడా చాలా హ్యాపీగా అనిపించింది అనమాట. అండ్ ఇక్కడ చూసారా వాటర్ ఇందులోనూ, తర్వాత అటు అండ్ దాంట్లో కూడా కొంచెం వాటర్ పోకుండా ఉంటే కొంచెం కర్ర తీసుకునేసి అలా పొడిచినట్టు చేశాను. అండ్ మన కలబంద కరివేపాకు మాత్రం అక్కడే ఉంచేసాను అనమాట. అండ్ సో ఈరోజు మార్నింగ్ గార్డెన్ పని ఏం చేశాను అంటే ఇది చేశాను అనమాట. ఇవన్నీ తీసేసి చక్కగా ఏమన్నా ఆకులు, పండుటాకులు ఉంటే అవన్నీ తీసి ఇలా పెట్టాను. సో ఇప్పుడు వాటర్ వేసుకోవాలన్నా కూడా ఈ గ్యాప్లో వెళ్ళేసి ఇటు మొక్కలకు కూడా వేసుకోవచ్చు. ఒకవేళ అందకపోతే ఇటు నుంచి కూడా వెళ్ళి వేసుకోవచ్చు అన్న ఉద్దేశంతో ఇలా సెట్ చేశాను. ఎలా ఉంది, మీకు నచ్చిందా? ఇదండి. అండ్ ఇక్కడ మాత్రం ఈ 2 ఇలాగే ఉంచానమాట. సో పక్కన మన ప్లేట్స్ అయితే ఇక్కడ పెట్టేశాను. అండ్ ఇవి ఏంటి అనుకుంటున్నారా, కొన్ని ఆయిల్ క్యాన్స్ మొక్కలు పెట్టడం కట్ చేసినవన్నీ ఇక్కడే ఉంచాను, ఎప్పుడన్నా ఫ్యూచర్లో అవసరం అవుతాయి అని చెప్పేసి. అండ్ సో వర్షం అయితే కంటిన్యూస్గా పడుతూనే ఉంది. ఇంకా మేబీ ఇంకా 1 or 2 months ఇలాగే ఉంటుంది అనుకుంటాను. అందుకనేసి ప్లేట్స్ అయితే తీసేసాను. మెయిన్ రీజన్ అంటే అది, కింద ప్లేట్స్లో ఫుల్ ఆఫ్ వాటర్ ఉంటున్నాయి అండ్ పైన ఫుల్ ఆఫ్ వాటర్ ఉంటున్నాయి. సో మొక్కకి ఇబ్బంది అవుతుంది అని చెప్పేసి నేనే తీసేసాను అనమాట. సో ఇది ఫ్రెండ్స్ ఇవాళ వీడియో. కానీ మార్నింగ్ లేచి లేవగానే గార్డెన్లో ఎంత కష్టమైన పని చేసుకున్నా కూడా రోజంతా చాలా ప్రశాంతంగా ఉంటుందని అయితే నేను నమ్ముతున్నాను. ఎందుకంటే పచ్చదనం చూస్తే అంత ఆనందంగా ఉంటుందన్నమాట, కళ్ళకి మనసుకి కూడా. సో మైండ్ కూడా చాలా ఫ్రెష్ అవుతుంది. మార్నింగే ఇలా ఫ్రెష్ ఎయిర్ అండ్ సన్నగా వర్షం పడుతూ ఉంది. సో ఇదన్నమాట ఇవాళ నా మార్నింగ్ ఇలా స్టార్ట్ అయింది విత్ కాఫీ. లెమన్ కాఫీ తాగుతూనే ఇవన్నీ చేసుకున్నాను. అండ్ ఇలా దగ్గరికి పెట్టడం వల్ల ఫ్లవర్స్ కూడా అన్నీ ఒకేసారి వచ్చేసాయంటే చూడడానికి కూడా చాలా అందంగా ఉంది, అక్కడొకటి కంటే. అఫ్కోర్స్ నేనే చెప్పాను దూరంగా పెట్టుకుంటే క్లీనింగ్కి అది ఇది అని చెప్పేసి. బట్ ఇప్పుడు ఏంటంటే పెద్దగా చెత్త పడే ఛాన్సెస్ అయితే ఉండవు కదా, వర్షాకాలంలో ఎలాగో ఆకులు రాలవు ఇవన్నీ. ఇంకా పూలు అంటారా, మనం పూసేదాన్ని బట్టి అక్కడే పడిపోతాయో లేదంటే మనం తీసేస్తామో దాన్ని బట్టి ఉంటుంది. సో నాకైతే ఇది చూడడానికి చాలా బాగా ఉందన్నమాట. అదేదో కొంచెం డిజైన్ లాగా. ఇక్కడ చూసారా, ఇక్కడ టోటల్ 8 ఉన్నాయన్నమాట. అండ్ ఆ రౌండ్లో వచ్చేసి సమ్ 9 అండ్ తర్వాత 12 ఇలా పెట్టుకున్నాను. సో ఈ వీడియో మీకు నచ్చినట్లయితే ప్లీజ్ లైక్ చేయండి, కామెంట్ చేయండి, షేర్ చేయండి. అంతకంటే ముందు మన ఛానల్ని అయితే సబ్స్క్రైబ్ చేసుకోండి. కొత్తగా నేను ఈ మధ్య కొంచెం జర్నీ వీడియోస్ కూడా కొంచెం పెట్టాను, బట్ ఇన్ క్లియర్గా పెట్టలేదు. ఈసారి మళ్ళీ ఎక్కడైనా ట్రావెలింగ్ వెళ్ళినప్పుడు క్లియర్ వీడియోస్ పెడతానమాట. సో దిస్ ఇస్ చరిత రెడ్డి signing off. Thank you for watching this video. Stay tuned to It's Me Cherry. Bye bye.